ร เป๋นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมัตติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศา ข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันพุธตี้ 3 เดือนมีนาคม พุทธศักราช 2564 ซึ่งตรงกับเดือน 6 เหนือ เดือน 4 ใต้ แรม 5 ค่ำ ญาติโยม วันนี้เป๋นวันทำก๋านทำงาน เป๋นวันพุธ เป๋นวันดีอยู่เน่อ ญาติโยมเน่อ แต่ว่านี้วันเสียวันอังคาร วันนี้บรรยากาศบ้านเฮาก็เริ่มจะเข้าหน้าหนาว แต่ว่าต๋อนเจ๊านี่ก็ยังหนาวออดฮอดนะ กำว่าหนาวออดฮอดนี่คือบ่หนาวแต๊ แล้วก็บ่ฮ้อนเต้าใด แล้วก็บ่หนาวเต้าใด ญาติโยมตื่นขึ้นมา อากาศเย็นนั้นถือว่าเป๋นอากาศดี แต่ว่าในช่วงของฤดูหนาว ฤดูฮ้อนเนี่ย ญาติโยม ก็กั๋วอย่างเดียว กั๋วฟืน กั๋วไฟ ไฟไหม้ไต้ลาม วันนี้ทางคณะสงฆ์อำเภอฝาง ก็จะได้ร่วมด้วยช่วยกั๋น ไปช่วยเหลือไฟไหม้ ไฟไหม้นี่ก็ตี้บ้านสันปูเลย สันป่าแดงอะ ไปจุกั๋นตี้แม่สูนสันปูเลย ดูเหมือนจะไหม้รถยนต์โดยไหม้โรงเก็บรถนะ แต่บ้านอาคารนั้นบ่เป๋นหยัง ก็เปิ้นขอความร่วมมือตางคณะสงฆ์ก็ได้เก็บปัจจัยไปจ้วยกั๋นซับน้ำต๋าแก่คนตี้ได้เสียข้าวเสียของจากก๋านไฟไหม้ต้องระมัดระวัง ก็ได้มอบหมายหื้อหลวงพ่อต้านพระครูวิจิตรกมโกศลรอง เจ้าคณะอำเภอฝางวัดหนองยาว ไปเป๋นต้นเป๋นประธาน แจ้งไปยังทางคณะสงฆ์ เจ้าคณะตำบล พระสังฆาธิการ ไปร่วมกั๋นเน่อ เวลาบ่าย 2 โมงตี้วัด ไปจุกั๋นตี้วัดสันปูเลยก่อน สำหรับหลวงพ่อกับรองอดุล หลวงพ่ออดุลก็จะได้ไปร่วมในก๋านทำบุญพระราชทานเพลิงศพ รองเจ้าคณะอำเภอเชียงดาว วัดอุตราม วัดอุตราม ทางคณะสงฆ์จังหวัดเชียงใหม่ ก็จะได้ไปร่วมกั๋นฟังเตสน์ฟังสวด ก็เป๋นพระเถระผู้ใหญ่ตี้วัดอุตราม แต่เปิ้นจะมีก๋านพระราชทานเพลิงศพในวันตี้ 6 วันเสาร์ตี้ 6 วันเสาร์ตี้ 6 แต่วันนี้ทางคณะสงฆ์เปิ้นจะนัดกั๋นไปร่วม ถ้าเจ้าคณะพระสังฆาธิการพระผู้ใหญ่เนี่ย ได้เสียแก่มรณภาพลง หลวงพ่อจังหวัด รองจังหวัด และก็พระสังฆาธิการก็จะได้นัดแนะกั๋นไปร่วม เป๋นเจ้าภาพเจ้าศรัทธา วันนี้ก็เช่นเดียวกั๋นตี้วัดอุตรามนะ วัดอุตราม รองเจ้าคณะอำเภอเชียงดาว เปิ้นตั้งบำเพ็ญบุญกุศลศพมาหลายวัน แล้วก็จะได้พระราชทานเพลิงศพวันตี้ 6 วันเสาร์ นี่ก็แจ้งคณะสงฆ์ได้รับทราบ รับทราบว่าวันนี้ไปไหนทำอะหยังอยู่ ญาติโยมท่านสาธุชนตังหลาย บัดนี้ ยาตี้รักษาโควิด 19 โควิด 19 เนี่ย ป้องกั๋นไวรัสโควิด 19 นี่เข้ามาประเทศไทยแล้ว เปิ้นก็จะเริ่มฉีด เริ่มรักษาดูแลป้องกั๋น โดยเฉพาะอย่างยิ่งจังหวัดตี้ได้ฉีดก่อนนี่ก็คือจังหวัดสมุทรสาคร ญาติโยมนะ เปิ้นก็จะคัดเอาบุคคลสำคัญสำคัญ เป๋นหมอ เป๋นแพทย์ เป๋น อสม. เป๋นหยังต่างๆ นี่นะ แล้วก็จะเถิงบ้านเฮา เมือง บ้านเฮา เมืองเฮาเมื่อใดบ่ฮู้ ก็รอ ก่ำลังสั่งยาเข้ามาฉีดป้องกั๋นโควิด 19 เมื่อมันเกิดขึ้นมันก๋ายพันธุ์ ญาติโยม มันก๋ายพันธุ์ คำว่าก๋ายพันธุ์เนี่ย เชื้อโรคชนิดเนี่ยมันเป๋นไวรัส ถ้าไปจับตี้ใผ ถูกตี้ใผ มันจะไอก่อน ไอเนี่ยแคกๆ ร้อนเหื้อร้อนตั๋ว คนนั้นจะร่างก๋ายสมบูรณ์อย่างใดก็จ้างเต๊อะ ถ้าไปติดเนี่ยมันจะกิ๋นตี้ปอดนะ กิ๋นตี้ปอดนะ กิ๋นตี้ปอดก่อน ญาติโยมนะ ถ้าฮู้สึกว่าไอ เจ็บอก เป๋นฮ้อนเป๋นหนาวนี่ก็ต้องไปตรวจตี้โรงพยาบาล แต่เมืองไทยเฮาก็ป้องกั๋นเต็มตี้ ทั่วโลกในปัจจุบันเนี่ยมีคนเสียชีวิตไปแล้ว 2,500,000 คน ญาติโยมนะ 2,500,000 คน ในปัจจุบันเนี่ยทั่วโลกนะ แต่เปิ้นยังบ่ปล่อยกั๋นเตื้อ ประชาชนเนี่ย ว่าปล่อยแต๊ๆ ปล่อยหื้อไปเอี่ยวกั๋น โละโละละละ จัดก๋านจัดงานนี่ อย่างตางเมืองนอกเนี่ย อย่างอเมริกา ประเทศอังกฤษ อเมริกา ตางโซนยุโรป ตางอเมริกาเนี่ย เปิ้นยังบ่ปล่อย ถ้าปล่อยเนี่ย ญาติโยม ปล่อยหื้อจัดก๋านจัดงานเฉลิมฉลอง เฮาก็จะบ่ปลอดภัย และจะต้องระวังรักษาอยู่ ญาติโยมนะ อย่างบ้านเฮาก็เช่นเดียวกั๋น อย่างสนามมวยเนี่ย ช่องเจ็ดกา ช่องหยังกา ตี้เปิ้นหื้อนักมวยเข้าไปนี่ต้องใส่แมสก่อนนะ ใส่แมสแล้วไปถอดบนเวทีปู้น กรรมการต้องใส่กรองหน้าก่อน เนี่ย ใส่แมสใส่หยัง และสนามมวยเปิ้นหื้อเข้าจ๋ำนวนจ๋ำกัด เช่น 30 คนกา ปี้เลี้ยงกา หยังกาเนี่ย ต้องเฝ้าระวัง ถ้าพลั้งเผลอไปเนี่ย ญาติโยม มันจะเอาบ่ตันนะ ต้องเฝ้าระวัง เพราะฉะนั้นก็เตือนสติ หื้อเฮามีสติรู้รอบ อย่าไปสวกเตื้อ อย่าไปมั่วสุมเตื้อ อย่าไปโละโละละละเตื้อนะ ญาติโยมต้องระมัดระวังนะ ระมัดระวัง ของกิ๋นของว่ากิ๋นฮ้อนๆ อย่าไปกิ๋นดิบ กิ๋นของหมักของดองนักล้ำไป กิ๋นผักไม้ไส้เคือเนี่ยดีตี้สุดละ ญาติโยมนะ กิ๋นผักไม้ไส้เคือ บ่ต้องไปกิ๋นอวดว่ากิ๋นข้าวหยังลาบ อย่า บ่ใจ้ละ บ่ใจ้ละ ประเด็นนี้นะ ต้องระมัดระวังรักษาเซฟตั๋วเองตั๋วเก่า หื้ออยู่ในร่องในรอย จะได้ไปตั้งอยู่ในความประมาทลาสา ความประมาทเป๋นทางแห่งความต๋ายนะ เป๋นทางแห่งความหายนะ ความเสื่อมความเสีย นี่ขอฝากไว้ วันนี้ญาติโยมท่านสาธุชน จะเอาธรรมะทางสุขใจ๋มาฝาก วันนี้เอาเรื่องเก่าและใหม่ เก่าและใหม่เนี่ยญาติโยม มาอู้มาสาธยาย หื้อท่านตังหลายได้ฮับทราบฮับฟัง เก่าและใหม่นั้นมันเป๋นจาใด เปิ้นก็บอกว่าเรื่องของเก่าของใหม่ เกี่ยวข้องอยู่กับชีวิตประจ๋ำวันของเฮาทุกคนอยู่บ่ใจ้น้อย อันของเก่านั้น ถ้ามีความดี ใจ๊เป๋นประโยชน์ หื้อแก่คนเฮาและต้านตังหลายก็ชอบ ถ้ามันบ่มีความดีและบ่เป๋นประโยชน์แก่คนเฮาก็ชัง ตี้ชอบก็ชอบเอานักๆ หลายๆ จ๋นอาจจะเถิงกับหลงเพลิดเพลินไปกับสิ่งเหล่านั้น ยกตั๋วอย่างเช่นว่า เครื่องลายครามนะ เครื่องลายครามของเก่าโบราณญาติโยม และพระเครื่องเก่าๆ หรืออะหยังเก่าๆ ตี้มีความขลัง ส่วนของเก่าตี้บ่เป๋นประโยชน์และบ่มีค่า เช่นว่ารถเก่าๆ เฮือเก่าๆ เสื้อผ้าเก่าๆ ตี้ใจ๊ก๋านบ่ได้แล้ว คนเฮาก็บ่ชอบ มักเกียจมักชังเอานักๆ ยิ่งถ้าเป๋นคนเก่าตี้เกียจชังกั๋นเป๋นทุนเดิมเนี่ย ญาติโยมอยู่ก็ยิ่งจะทวีความเกียจความชังกั๋นขึ้น มีภาระจ๋ำยอมต้องอยู่ตวยกั๋น กึ๊ดจะเปลี่ยนใหม่ก็บ่ได้ เปลี่ยนได้ บ่ขายบ่ได้ ญาติโยม แลกบ่ได้ ทำหื้อคนเฮาแสนตี้จะเบื่อหน่าย ก็ต้องอดรนทนอยู่กับกั๋น ของใหม่ๆ นั้นใผๆ ก็ชอบ ถ้าอู้เถิงความสวยความงามของใหม่ก็มีความแวววาวจับต๋า สีสันดีฉูดฉาด ชวนหื้อชอบอยู่เป๋นอันมาก แม้ของใหม่บางอย่างจะมีความงดงามแต่เปลือกแต่ผิว แต่ก็ลวงใจ๋หื้อคนเฮาเนี่ยหลงชอบหลงชมได้เหมือนกั๋นนะ ใผผีผาม ตื่นเต้น เผื่อได้ของใหม่มาแล้วบ่ตันได้พิจารณาเถิงคุณภาพของสิ่งเหล่านั้น อาจจะต้องเสียใจ๋ในความหลัง อาจเถิงกับน้ำต๋าเช็ดหัวเข่าก็ได้ ถ้าเป๋นป้อจายก็จะทำหื้อคนหันหน้าเข้าไปเปิ้งสุรายาเมายาเสพติด เพราะผิดหวัง เอามาดื่มดับความตุ๊กข์กลุ้ม หลงเข้าใจ๋ผิดกึ๊ดว่าไปคว้าเอาของใหม่มาโดยบ่ดูต๋าม้าต๋าเรือ ร้ายยิ่งกว่านั้น ของใหม่บางชนิดอาจจะทำหื้อชีวิตของคนเฮาเนี่ยต้องเสื่อมเสียไป ย่ำเป๋ไปเลยหลายอย่างก็ได้ ก็ควรถือเป๋นคติได้ว่าของเก่าบ่ดีเสมอไป และของใหม่ก็บ่แน่ว่าจะเป๋นประโยชน์แก่ทุกคนตลอดไป ดูความเก่าความใหม่หื้อซึ้งลงไปเถิงคุณภาพ จึงจะปลอดภัย ปุราณัง นาภินทายะ นะ เว ขันติ มัคคะทุพเย หิยะมาเนนะ โสสายะ อาสานัง นะ สีโต สิยา พึงเพลิดเพลินของเก่า บ่พึงเพลิดเพลินของเก่า และบ่พึงพอใจ๋ในของใหม่ เมื่อสิ่งเหล่านั้นมันเสื่อมไปก็พึงบ่เศร้าโศก บ่พึงอาศัยตัณหา ความทะยานอยากมาเป๋นเครื่องตัดสิน นี่ญาติโยม บ่ลืมของเก่าและบ่เมาของใหม่ นี่เป๋นหัวใจ๋ของนักพัฒนา ญาติโยม ตึงวันตึงวันเนี่ยเปิ้นโฆษณาเนาะ โฆษณาในโทรทัศน์ โฆษณาในทีวี โฆษณาในสื่อในไลน์ต่างๆ อย่างเครื่องใจ๊ไฟฟ้า เครื่องตัด เครื่องเจีย เครื่องอะหยังต่างๆ นี่ญาติโยม หื้อเฮาหลงใหลนะ หลงใหลใค่ซื้อใค่หยัง ซื้อสั่งมาใจ๊บ่ได้เมินเน่อ ขว้างคะโละคะละ เออ เนาะ เฮาเป๋นทาส เป๋นทาสของก๋านโฆษณาชวนเชื่อ ญาติโยม จะต้องระมัดระวัง และเรื่องยาแหมญาติโยม เรื่องยาสมุนไพร เรื่องอาหารเสริมนี่นะ ในโทรทัศน์อะ กิ๋นแล้วผิวดี กิ๋นแล้วหื้อหนุ่ม กิ๋นแล้วกระฉับกระเฉงเนี่ย เฮาหลงใหลคลั่งไคล้สั่งซื้อไป มันซื้อง่าย บ่าเดี่ยวนี้ญาติโยมซื้อง่ายจาใด มาจ่ายสตางค์ตี้บ้านเฮาอะ เพียงแต่เฮาบอกโทรศัพท์ของตนเองไป หันเปิ้นโฆษณาตางโทรทัศน์ ตางทีวี ตางไลน์อี้นะ ปอสั่งซื้อไป วันพูกวันฮือมาละ แล้วมาเก็บเงินตี้ป๋ายตางเน่อ เก็บเงินตี้ป๋ายตาง แต่ใจ๊เมินนานก็เอาทิ้ง อย่างอาหารเสริมก้า หยังก้านี่ ญาติโยม หยูกยารักษาเนี่ย โอ้ เต๋มไปหมดเนาะ บ่ฮู้จะกิ๋นหยัง ทานอันนั้นกิ๋นอันนี้สักหน้อยนึ่ง ใหม่ๆ ก็ดี เอาเข้าละทิ้งขว้างเป๋นขะโละขะละนี่ ญาติโยม เพราะฉะนั้นคนเฮาบ่ลืมของเก่าและบ่เมาของใหม่ หื้อมีใจ๋กึ๊ดพิจารณาอยู่ตลอดเวลาว่า เฮาจะเยียะอย่างใดตึงวันเนี่ย หื้อชีวิตเฮามันมีความสุข มันมีความเจริญ มันมีค่า ชีวิตเฮามีความสุข มีความเจริญ มีค่า ก็คือเป๋นคนอยู่ บ่ทำหยังอะ ญาติโยมเน่อ บ่เยียะหยัง บ่กึ๊ดหยังอะ เออ คนเฮาบ่กึ๊ดหยัง บ่ทำหยัง อยู่อะเหลยอะเตย เฉยๆ ไปเนี่ย เป๋นวันๆ เนี่ย มันกุ้มไปเป๋นวัน มันก็มีคุณมีค่า เพราะฉะนั้นคุณค่าคืออยู่ตี้ตั๋วเฮาทำ คุณก็คือคุณธรรมประจ๋ำจิตประจ๋ำใจ๋ ค่าคือผลงานตี้เกิดขึ้นจากฝีไม้ลายมือสิ่งตี้เราและท่านตังหลายได้ทำ เพราะฉะนั้นคนเฮาเกิดมาต้องมีคุณมีค่า คุณก็คือคุณธรรม ค่าก็คือผลของงาน นี่ฝากไว้เป๋นหลักกึ๊ดพิจารณาว่าชีวิตเกิดมา มันเป๋นชีวิตตี้สั้นตี้หมิ่น ญาติโยม มันสั้นหมิ่นอย่างใด มันสิ้นไป สิ้นไปอะ เป๋นชั่วโมง เป๋นวัน เป๋นเดือน เป๋นปี๋ ตี้สิ้นไป เฮาบ่ฮู้สึกตั๋วแล้วว่าตั๋วเฮาแก่เฮาเฒ่า เมื่อใดร่างกายเฮาทรุดโทรม โดยโรคชรา โดยโรคภัยไข้เจ็บ เฮาก็มากึ๊ดว่า โอ้ ร่างกายมันเสื่อมมันสิ้นไป อะหยังก็บ่คล่องแคล่วว่องไว ผมเกยดำก็กลับขาว ต๋าเกยยาวก็กลับสั้น เขี้ยวตี้เกยมั่นก็กลับคลอน หนังเกยตึงก็หย่อนยานไปต๋ามกาลและเวลา จะลุกก็โอย จะนั่งก็โอย เหมือนดอกไม้โรย บ่มีเกสร เนี่ย ญาติโยมนะ อันนี้ใผบ่ได้แต่งตั้งหื้อเฮาและต้านตังหลาย มันเป๋นเอง มันเป๋นธรรมชาติของทุกคนมนุษย์โลกตี้เกิดมา ใผจะไปฝืนธรรมชาตินี่ฝืนบ่ได้ ญาติโยม ฝืนความแก่ ว่าบ่หื้อมันแก่นะ จะหื้อมันหนุ่มอยู่อย่างเก่า ฝืนบ่ได้ ไปฝืนความเจ็บ ความเจ็บไข้ได้ป่วยเนี่ย ทั้งๆ ตี้เฮากั๋วเจ็บ กั๋วไข้ กั๋วป่วย มันก็ฝืนบ่ได้ ญาติโยม ฝืนความต๋าย โอ้ อันนี้เป๋นเรื่องใหญ่ ความต๋ายเนี่ย ทุกคนจะต้องเกิดแก่แล้วก็เจ็บ สุดท้ายต๋าย เนี่ย ญาติโยม ฝืนความต๋ายก็ฝืนบ่ได้ แม้แต่องค์พระเงาไท้ พระบรมศาสดาของเราชาวพุทธตังหลาย พระองค์ก็ยังเสด็จดับขันธปรินิพพาน ละสังขาร เมื่ออายุได้ 80 พรรษา เมื่อ 2,000 กว่าปี๋ตี้ผ่านป๊นมา ว่าทุกสิ่งทุกอย่างในโลกเนี่ย เฮาตกอยู่ในสภาพของพระไตรลักษณ์ พระไตรลักษณ์ก็คือกฎเกณฑ์ของโลก เกิดขึ้นตั้งอยู่ดับไป เกิดขึ้นตั้งอยู่ดับไป บ่มีหยังจะจริงแท้แน่นอน นะ บ่มีหยังจะจริงแท้แน่นอน เพราะฉะนั้นเมื่อเฮาอยู่ในโลกใบนี้ อยู่ในสังคมโลก อยู่ในสังคมจาวบ้านจาวเมืองก็อยู่ถ้อยทีถ้อยอาศัย อยู่ร่วมกั๋นไปสร้างสรรค์ปันความสุขหื้อแก่กั๋นและกั๋น เนี่ย ญาติโยม นะ อย่างเรื่องเก่าเรื่องใหม่เนี่ย ญาติโยมก็เป๋นเรื่องสำคัญ อย่างครอบครัวมาอยู่ตวยกั๋นใหม่ๆ โอ้ อะหยังก็ลำหมดอะ น้ำต้มผักก็ยังว่าหวานนะ น้ำต้มผักก็ยังว่าหวาน อยู่เข้าอยู่เข้า น้ำต๋าลก็ว่าขมละ ญาติโยม น้ำต๋าลว่าหวานนี่ก็ขมละ อยู่ตวยกั๋น อยู่ตวยกั๋น ถ้ามีธรรมะเนี่ย มีความฮู้ มีความเข้าใจ๋ ปรองดองรักใคร่ ผัวเมียอภัยซึ่งกั๋นและกั๋น เฮาก็อยู่กั๋นรอดฝั่ง กุ้มเฒ่าเต้าต๋าย ญาติโยมนะ กุ้มเฒ่าเต้าต๋าย อยู่รอดฝั่ง ถ้าอยู่บ่เข้าใจ๋กั๋น แก่ตั๋วมาแล้ว เออ อะหยังก็เป๋นตี้แก่ไปหมด น่าเกลียด น่าจะกระสับกระเสง เยียะหยังบ่ถูกต้อง เกลียดจังก้ายแหน่งหน่ายกั๋นไปเนี่ย โอ้ เรียกว่าลืมสัญญา ลืมสัญญาเมื่อหนุ่มเมื่อกำ เมื่อจะตกลงปลงใจ๋ อ้างเอาเดือนเอาดาว แม่นแหละ งามอีหลีอ่ะ ไปถ่ายรูปเปิ้นว่างามอีหลี แต่เนี่ยใค่เคลมบ่ละ ใค่ได้เปิ้น ใค่อู้เปิ้น ถ้าได้เปิ้นมาก็ เออ อยู่ตวยกั๋น ปอแก่ปอเฒ่าละเกลียดจังกั๋น บุบหูตี๋ต๋ากั๋นว่า ปะโธ่ ปะโธ่ ยิ่งป้อจายไปบุบหูตี๋ต๋า ไปทำร้ายแม่ญิงเนี่ย เป๋นคนใจ๋ปลาซิวเน่อ ใจ๋เซาะ ญาติโยม ไปทำร้ายแม่ แต่ว่าเป๋นตระกูลของแม่ เป๋นตระกูลของแม่ เป๋นตระกูลตี้อ่อนแอ คนนี้แพ่ง เปิ้นว่าแพ่งละ ญาติโยมเน่อ ไปทำร้ายคนตี้บ่มีความสู้นะ ญาติโยมต้านสาธุชน เฮาฟังข่าว ได้หันข่าว คนทำร้ายกั๋นเนี่ย โอ้ ตึงวันตึงวัน ฆ่าฟันบั่นแตง เอาปืนไปยิงกั๋น ล้างผลาญกั๋น ไปฆ่าศพแล้วก็แยกศพวะ ปาดเอาหัวไว้ติ้ง เอาตี๋นไว้ติ้ง เอาตั๋วไว้ติ้ง สับสนอลหม่าน ป่นปี้วุ่นวาย มนุษย์โลกเนี่ย ญาติโยม เพราะฉะนั้น เฮาควรตี้จะแสวงหาความสุข ในทางเดินของชีวิต คือความสุขตางก๋าย ความสุขตางใจ๋ จะทำหยังก็ยินดีในสิ่งตี้ตนได้ ปอใจ๋ในสิ่งตี้ตนมี ความสุข ความตุ๊กข์ เฮาบ่ได้วัดกั๋นอย่างตี้อยู่ตี้อาศัย บ่ได้วัดกั๋นตี้เสื้อผ้าอาภรณ์ ในทางพระพุทธศาสนา ความสุขวัดกั๋นตี้จิตใจ๋เน่อ ญาติโยมนะ จิตใจ๋ บางคนอยู่บ้านตึกรามบ้านช่องใหญ่โตโอฬาร ถามว่าสร้างบ้านนี้เสี้ยงเต้าใด เสี้ยง 35 ล้าน ว่า ปะโธ่ ญาติโยม แต่บ่มีความสุข บ่มีใผอยู่ตวยนะ ลูกไปอยู่แหมติ้ง ลูกหลานไปอยู่แหมติ้ง ตั๋วเองก็เป๋นเจ็บไข้ได้ป่วย แป๋งบ้านสองจั๊น ตำบลก็ขึ้นบ่ได้ละ บันไดมันก็ลื่นก็มื่นนะ ญาติโยม ก็อยู่ตังตะลุ่ม อยู่ต๋ามลุ่ม ต๋ามห้องลุ่มเนี่ย แล้วก็ใผไปเอี่ยวหาเน่อ เพราะบ้านเปิ้นใหญ่โลก บ้านใหญ่โตนี่ จาวบ้านจาวจอง ตี้เกยคบหาสมาคม มีความหยังเอิ้นใส่กั๋น กิ๋นข้าวกับหยัง เอาแก๋งบ่ โอ้ บ่ไปหาเน่อ เปิ้นก็เก๋งว่า โอ้ เปิ้น